హలో! ఆ! ఆ! హలో. వినిపిస్తుందా? ఆ! ఇనిపిస్తుంది. చెప్పు. హైదరాబాద్‌కి ఎప్పుడొస్తున్నావు? ఏమో తెలీదు. ఏంటి ఏమో తెలీదు. సంక్రాంతి చెప్పి 4 డేస్ అయ్యింది. ఇంకా సరిపోలేదా హాలిడేస్ నీకు? అవును. సరిపోలేదు. నాకు ఊరిని వదిలి రావాలని లేదు. అసలు ఆ ఊర్లో ఏముందని రావాలనిపియట్లేదు నీకు? ఏంటి? ఊర్లో ఏముందా? ఏముంది? నీకు చెప్పటం కాదు. చూపిస్తా. చూపించు. చూస్తా. అసల తెల్లవారుజామున నిద్ర లేచి అలా బయటికి వచ్చి చూస్తే నాకు స్వచ్ఛమైన గాలి శుభోదయం చెప్తుంది. ఇంకా తర్వాత పాలకన అలా వీధిలో నడుస్తున్నప్పుడు రంగురంగుల ముగ్గులు మనకు హాయ్ చెప్తాయి. మనసు ప్రశాంతంగా లేనప్పుడు ఊరి చివరన్న బాస్ దగ్గరికి వెళ్ళి ప్రశాంతతని తీసుకొని వస్తాం. రోజుకు ఒక్కసారైనా అలా ఊరి చివరికి వెళ్ళినప్పుడు ఎటు చూసినా పచ్చని పొలాలే. అదేంటో మళ్ళీ స్వచ్ఛమైన గాలి మనకి హాయ్ చెప్తుంది. ఇంకా గాలి మనల్ని బీచ్ వైపు తీసుకొని వెళ్తుంది. ఇంకప్పుడు బీచ్ కూడా మనకి మళ్ళీ హాయ్ చెప్తుంది. అసలు ఇదంతా చూస్తుంటే వేరే లోకంలో ఉన్నా అనే ఫీలింగ్ నాకు కలుగుతుంది. ఇంకా చెప్పాలంటే నేను కూడా మీ ఊరికి రావచ్చా? నిజంగా ఉగాది ఉగాదికి వచ్చేసి ఆ!